Good morning, everyone. Hope you are all doing good. This is Dr. Mansa from Nightingales Home Health Specialist. I'm back to this live, Healthy at Home with Nightingales. So, thanks for your support for my previous live session on cervical spondylitis. So, thanks for your support for my previous live on cervical spondylitis, and I came up with new topic, frozen shoulder. Uh, so I'll explain both in Telugu and English. If you have any doubts, let me know in the comment section. So if you want any video consultation of physiotherapist, you can call to this number 1800-103-4530, and I'll tell you once again, 1800-103-4530. So today my topic is on frozen shoulder. So what is frozen shoulder? So frozen shoulder is a capsule tightness in the shoulder joint. సో షోల్డర్ జాయింట్లో సేమ్ ఇది నా జాయింట్ ఇది రైట్ హ్యాండ్ అనుకోండి. సో ఇలా బోన్ ఉంటుంది, హ్యూమరస్ బోన్. సో దీనికి ఇలా క్యాప్సూల్ అనేది ఉంటుందన్నమాట. సో ఈ క్యాప్సూల్ అనేది టైట్ అవుతుంది అనమాట. సో టైట్ అయితే మనం ఫ్రోజన్ షోల్డర్ అంటాం. సో అడిషన్ ఆఫ్ క్యాప్సూల్ ఇన్ ద షోల్డర్ జాయింట్ ఈస్ కాల్డ్ యాజ్ ఫ్రోజన్ షోల్డర్. సో దిస్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ అడిసివ్ క్యాప్సులైటిస్. సో మనం ఇది ఎక్కువ డయాబెటీస్ అండ్ థైరాయిడ్ వాళ్ళకి, స్ట్రోక్ పేషెంట్స్కి అండ్ పార్కిన్సన్స్ పేషెంట్స్కి మనం ఎక్కువ చూస్తాం అనమాట. అండ్ ఇమ్మొబిలైజేషన్ స్టేట్లో హ్యాండ్ ఎక్కువసేపు ఉన్నా కూడా మనం ఇది చూస్తాం అనమాట. సో ఇమ్మొబిలైజేషన్ అంటే ఫ్రాక్చర్స్ ఏమైనా ట్రామాస్ కానీ, రొటేటివ్ కర్వ్ ఇంజురీస్, మజిల్ ఇంజురీస్ అయినప్పుడు కూడా సో మనం ఫ్రోజన్ షోల్డర్ అనేది చూస్తాం అనమాట. సో ఇది మనం మామూలుగా మన షోల్డర్ పెయిన్ ఎక్కువ ఏది కంప్లైంట్ చేస్తామంటే స్టిఫ్నెస్ అండ్ పెయిన్ అనేది చూస్తాం అనమాట షోల్డర్లో. సో ఫర్ దిస్ వాట్ వీ హ్యావ్ టు డూ అంటే, మనం మామూలుగా హాట్ ప్యాక్ అండ్ కూల్ ప్యాక్ మెయిన్లీ పెట్టుకుంటాం. స్టార్టింగ్ స్టిఫ్నెస్ ఉంటుంది కాబట్టి, సో స్టిఫ్నెస్ అండ్ స్వెల్లింగ్ ఉంటుంది కాబట్టి 1 minute. సారీ. సో ఈ కండిషన్లో స్టిఫ్నెస్ అండ్ పెయిన్ ఉంటుంది. సో మనం ఏం చేస్తాము అంటే స్టార్టింగ్ ఇనీషియల్ స్టేట్లో సో ఐస్ అప్లై చేస్తాము. సో ఆ పెయిన్ అనేది రెడ్యూస్ చేయడానికి. లేటర్ ఆన్ స్టేజెస్ మనకు మూమెంట్ అనేది కొంచెం ఫ్రీ అవుతున్న తర్వాత సో మనం హాట్ అప్లికేషన్ అనేది చేస్తాం అనమాట. సో కమింగ్ టు ఎక్సర్సైజెస్, ఫస్ట్ ఆర్ఓఎం యాక్టివిటీస్ చేస్తాం, రేంజ్ ఆఫ్ మోషన్. సో టైట్నెస్ ఉంటుంది కాబట్టి మనం మూమెంట్ అనేది ఫ్రీ చేయాలి ఫస్ట్. సో పెయిన్ తగ్గిస్తూ మూమెంట్ చేయాలి. సో హాట్ ఆర్ కోల్డ్ అప్లికేషన్ చేస్తూ మనం మూమెంట్ అనేది చేయాలి. ఐ టెల్ యూ హౌ టు డూ ఆల్ దిస్. సో మనం ఒక స్టిక్ కానీ ఒక పోల్ లాంటిది ఏదన్నా తీసుకోవాలి, ఇలాంటిది. సో తీసుకొని అండ్ ఫస్ట్ థింగ్ వచ్చేసి నేను ఒకసారి మీకు షోల్డర్ మూమెంట్స్ చెప్తాను. సో షోల్డర్స్ మూమెంట్స్ చెప్తాను ఫస్ట్. షోల్డర్ మూమెంట్స్లో మనకి ఇదొక మూమెంట్ అండ్ సైడ్ నుంచి మూమెంట్, ఇది అంటారు. సో దీని నేమ్స్ మెన్షన్ చేస్తాను నేను మీకు. సో దీన్ని ఫ్లెక్షన్ అంటాం, దీన్ని ఎక్స్టెన్షన్ అంటాం, దీన్ని అబ్డక్షన్ అంటాం, అండ్ పైనుంచి కిందికి చేసేదాన్ని అడక్షన్ అంటాం. అండ్ దిస్ వన్ ఈజ్ అన్ ఎక్స్టర్నల్ రొటేషన్ అండ్ ఇది లోపలికి అనేదాన్ని ఇంటర్నల్ రొటేషన్. బేసిక్గా మనకు ఫ్రోజన్ షోల్డర్లో మనకి ఎక్స్టర్నల్ రొటేషన్ అండ్ అబ్డక్షన్, ఈ పైన మూమెంట్ పెయిన్ఫుల్ ఉంటాయి అండ్ స్టిఫ్నెస్ ఉంటుంది, చేయలేకపోతాం అనమాట. సో మనం ఇది అఫెక్ట్ అవుతుంది కదా. అండ్ క్యాప్సూల్ అనేది లైక్ కంప్లీట్ బోన్కి ఉంటుంది. సో అన్ని డైరెక్షన్స్ మనకి రిస్ట్రిక్షన్ ఉంటుంది, బట్ ఎక్కువ ఇది అండ్ ఈ సైడ్ మూమెంట్ అనేది ఎక్కువ రిస్ట్రిక్షన్ అవుతుంది. సో మనము ఏం చేస్తాము అంటే ఫస్ట్ హాట్ అండ్ కోల్డ్ ప్యాక్ అప్లై చేసుకున్న తర్వాత సో మనం ఈ హ్యాండ్ మూమెంట్స్ అనేవి చేసుకుంటూ ఉంటాం కదా, హ్యాండ్ మూమెంట్స్ అనేవి పక్కా చేసుకోవాలి. సో మనం ఈ హ్యాండ్తోనే మూమెంట్ అనేది చేయలేము. సో ఏం చేయాలంటే విత్ ద హెల్ప్ ఆఫ్ ఆపోజిట్ హ్యాండ్ సో మనం మూమెంట్ అనేది క్రియేట్ చేస్తాం అనమాట. అప్పుడు సో ఇది ఇన్వాలంటరీ మూమెంట్ టైప్లో అయిపోతుంది అనమాట.
అనమాట దీని హ్యాండ్. సి ఇమాజిన్ మై లెఫ్ట్ హ్యాండ్ ఈజ్ మై అఫెక్టెడ్ హ్యాండ్. ఈ హ్యాండ్కి ఫ్రోజన్ షోల్డర్ వచ్చింది నాకు. సో నేను రైట్ హ్యాండ్ హెల్ప్ తీసుకొని విత్ ద హెల్ప్ ఆఫ్ స్టిక్ మూమెంట్ అనేది చేస్తాము. ఫస్ట్ స్టిక్ అనేది మనం ఇలా హోల్డ్ చేసుకొని ఫస్ట్ ఈ మూమెంట్ క్రియేట్ చేస్తాం. పట్టుకొని ఇలా స్టిక్ ఇలా పట్టుకొని సో హ్యాండ్ అనేది పైకి ఈ హ్యాండ్తో రైట్ హ్యాండ్తో ఇలా పుష్ చేస్తాం అనమాట. సో ఎంతవరకు పెయిన్ ఫ్రీనో అంతవరకు పైకి పుష్ చేసి అండ్ కమ్ బ్యాక్ టు నార్మల్. 1. సో ఇలా 10 times చేస్తాం మనం. సో విల్ గో విత్ ఎక్సర్సైజెస్. 1 2. సో ఎంతవరకు పెయిన్ ఫ్రీనో మీరు అంతవరకు చేయాలి. 3 4 5 6 7 8 9 and 10. సో ఇలా 10 times చేయాలి. 3 sets. 10 10 10. సో 3 sets చేద్దాము. అండ్ నెక్స్ట్ సైడ్ మూమెంట్ చేద్దాం, అబ్డక్షన్ చేద్దాం. ఓకే, సో సేమ్ ఇది ఇలా హోల్డ్ చేసుకొని సో ఈ హ్యాండ్తో రైట్ హ్యాండ్తో సో పుష్ టువర్డ్స్ లెఫ్ట్ సైడ్. ఈ రైట్ హ్యాండ్తో పుష్ చేయాలి. ఇది ఫ్రీ ఉండాలి హ్యాండ్. సో సో ఈ హ్యాండ్తో ఇలా పుష్ లేపి అప్. ఎంతవరకు పెయిన్ ఫ్రీ అయితే నాకు ఇంతవరకు నా పెయిన్ వస్తుందంటే ఇంతవరకే చేస్తాను. టువర్డ్స్ ఎండ్ తీసుకెళ్ళి అండ్ డౌన్. 1 2 3 4. పైకి దీంతోనే తీసుకెళ్ళాలి, దీంతోనే కిందికి తీసుకొని రావాలి. 4 5 6 7 8 9 and 10. సో ఇది కూడా 10 times అయిపోయిన తర్వాత రిలాక్స్ అండ్ 3 sets చేయాలి. అండ్ మీరు ఇది చేసేటప్పుడు బాడీ స్ట్రైట్ ఉండాలి. ఇలా చేయొద్దు, ఇలా ఉండి చేయొద్దు. స్ట్రైట్ పొజిషన్ మెయింటైన్ చేస్తూ హెడ్ స్ట్రైట్ పొజిషన్ మెయింటైన్ చేస్తూ చేయండి. అండ్ స్ట్రైట్ మూమెంట్ చేసేటప్పుడు ఇలా తిరగద్దు, సైడ్ చేసేటప్పుడు ఇలా తిరగద్దు. సో స్ట్రైట్గా ఉండు అండ్ మిర్రర్లో చూస్తూ చేయండి. సో మీకు కొంచెం మీ పొజిషన్ ఎట్లా ఉందో మీరు కరెక్ట్ చేసుకోగలుగుతారు. సో ఇది అర్థమైంది కదా. నెక్స్ట్ విల్ గో విత్ అదర్ మూమెంట్. సో ఎక్స్టర్నల్ రొటేషన్స్. సో ఇందాక మనం ఫ్లెక్షన్ చూసాము అండ్ సైడ్ పైకి అబ్డక్షన్ అండ్ అడక్షన్ చూసాము. సో మనం రొటేషన్స్ చూద్దాం ఇప్పుడు. సో హ్యాండ్ ఇలా హోల్డ్ చేసుకొని సో 90 degreesలో ఉండాలి యాంగిల్, ఇలా ఉండాలి. సో ఈ హ్యాండ్లో రైట్ హ్యాండ్ సపోర్ట్ తీసుకొని ఈ హ్యాండ్ టువర్డ్స్ పుష్ చేయాలన్నమాట. సో ఇది చేసేటప్పుడు హ్యాండ్ ఇలా వెళ్ళకూడదు. సో ఎల్బోకి ఇక్కడ లాక్ చేసి ఉండాలి, వేస్ట్ దగ్గర ఇలా లాక్ చేసి. సో ఇది ఇలా వెళ్ళి అండ్ డౌన్. 1. ఇది కూడా పెయిన్ ఫ్రీ. 2. ఈ రైట్ హ్యాండ్తోనే పుష్ చేయాలన్నమాట. జస్ట్ ఇది హోల్డ్ చేసుకోవాలంటే. 3 4 5 6 7 8 9 10. సో ఇది 10 times అనమాట. సో 10 10 10 3 sets లాగా చేసుకోవాలి. 10 అయిపోయిన తర్వాత రిలాక్స్, మళ్ళీ 10 అయిపోయిన తర్వాత రిలాక్స్, మళ్ళీ 10 అయిపోయిన తర్వాత రిలాక్స్. సో సేమ్ ఇంటర్నల్ రొటేషన్. సో ఇప్పుడు ఆపోజిట్ సైడ్ చేసినాం కదా, ఇప్పుడు మనకి రైట్ సైడ్ చేసుకుందాం. సో పుల్ రైట్ హ్యాండ్ రైట్ సైడ్ పుల్ చేయాలన్నమాట. సో 1 2 3 4. ఇది చేసేటప్పుడు కూడా హ్యాండ్ ఇలా వెళ్ళిపోకూడదు. 4 5 6 7 8 9 and 10. సో ఇది కూడా అంతే 10 10 10 3 sets. సో ఇప్పుడు ఎక్స్టెన్షన్ అని చెప్పాను కదా. సో ఇది నా అఫెక్టెడ్ లెగ్. నేను మీకు కనిపిస్తుందని చెప్పేసి ఇటు సైడ్ టర్న్ అయ్యాను. సో హ్యాండ్ ఇలా పెట్టేసుకొని ఈ రైట్ హ్యాండ్తో పుష్ వెనక్కి పుష్ చేయాలన్నమాట మనం. సో 1. ఇది కూడా పెయిన్ ఫ్రీ. బాడీ ఇలా తిరగకూడదు, స్ట్రైట్ ఉండాలి. 1 2 3 4 5 6 7
8, 9 and 10. Relax. సో ఫ్లెక్షన్ అయిపోయింది, సైడ్కి అయిపోయింది, అండ్ రొటేషన్స్ అయిపోయినాయి, ఎక్స్టెన్షన్ అయిపోయింది. సో మూమెంట్స్ వచ్చేసి దీంతో చేసుకోవాలన్నమాట. అండ్ మనకి క్లినిక్లో బేసిక్గా సో ఇది 6 మూమెంట్స్ కవర్ అయిపోయినాయి దీంతో. మన క్లినిక్స్లో మామూలుగా ఎలా ఉంటాయంటే లాడర్స్ ఉంటాయి. సో ఇట్లా వాల్కి ఉంటుంది లాడర్. సో మనము అఫెక్టెడ్ హ్యాండ్తో ఇట్లా లాడర్ ఫింగర్స్ యూజ్ చేస్తూ హ్యాండ్స్ పైకి తీసుకెళ్తూ బాడీ ముందుకు తీసుకెళ్తూ సో ఎంతవరకు అయితే అంతవరకు వెళ్ళి హోల్డ్ చేసి అండ్ విల్ కమ్ బ్యాక్ అనమాట. సో ఇలా ఒకటి ఉంటుంది. సో అది కూడా ప్రాక్టీస్ చేసుకోవచ్చు. లేదా మనకి పుల్లీస్ ఉంటాయి. సో కొంతమందికి ఇంట్లో కూడా పుల్లీస్ ఉంటాయి. సో ఇలా ఏదైనా పైప్స్ ఉన్నా కూడా ఇంట్లో, లేక ఏదైనా వీల్స్ ఉన్నా కూడా థ్రెడ్తో ఇలా పెట్టేసుకొని, సో ఇది నా అఫెక్టెడ్ హ్యాండ్. సో పుల్లీస్ కూడా ఎలా చేయాలి నేను ఒకసారి చెప్తాను మీకు. సో ఇది నా లెఫ్ట్ అఫెక్టెడ్ హ్యాండ్ కదా. సో నేను థ్రెడ్ ఇలా డౌన్ పెడుతూ ఉంటాను. ఈ రైట్ హ్యాండ్తో ఇది థ్రెడ్. సో రైట్ హ్యాండ్తో డౌన్ పుల్ చేస్తే ఇది హ్యాండ్ పైకి వచ్చేస్తుంది అనమాట. సో రైట్ హ్యాండ్తోనే పుల్ చేయాలి అండ్ హోల్డ్ ఫర్ 5 seconds. 1, 2, 3, 4, 5. రిలాక్స్. ఇలా ఒక 5 times చేసుకోవచ్చు. అండ్ ఫ్లెక్షన్ వస్తుంది. స్ట్రైట్ పెట్టేసి హ్యాండ్స్ బోత్ హ్యాండ్స్ స్ట్రైట్ పెట్టి అండ్ రైట్ హ్యాండ్తో పుల్ చేస్తే లెఫ్ట్ హ్యాండ్ పైకి వెళ్ళిపోతుంది. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. సో ఇలా 5 seconds అన్నా 10 seconds అన్నా హోల్డ్ చేసుకొని, సో ఇది ఒక టైప్ ఆఫ్ అనమాట. అండ్ మనకి ఇంకా స్లైడ్స్ పేపర్ త్రూ చేసుకోవచ్చు. సో వాల్ మీద ఏదైనా పెట్టేసుకొని ఏదైనా ప్రెషర్ పెట్టుకొని సో ఇట్లా వాల్కి స్లైడ్ చేసుకోవడం, ఇలా పైకి స్లైడ్ చేసుకోవడం అని కిందికి రావడం, ఈ యాక్టివిటీస్ కూడా చేసుకోవచ్చు అనమాట విత్ ద హెల్ప్ ఆఫ్ వాల్. అండ్ సైడ్కి చేయాలనుకుంటే సైడ్కి ఇలా స్ట్రైట్గా ఇట్లా వెళ్తూ పై వరకు వెళ్తూ సో ఇక్కడ స్ట్రెచ్చింగ్ అనేది రావాలి అంతవరకు చేయండి అండ్ పెయిన్ ఫ్రీ చేయండి అండ్ డౌన్. సో విత్ ద హెల్ప్ ఆఫ్ పేపర్స్. అండ్ మనకి క్లినిక్స్లో పెద్ద వీల్ ఉంటుంది. సో ఆ వీల్ని ఇట్లా రొటేట్ చేయడం కానీ అవి కూడా చేసుకోవచ్చు మనం. సో మెయిన్గా మనకి స్టిక్ అవైలబిలిటీలో ఉంటుంది కాబట్టి నేను స్టిక్ చెప్తాను. సో అప్ అండ్ డౌన్, ఇది అప్ అండ్ డౌన్ అండ్ బ్యాక్ అండ్ సైడ్ రొటేషన్స్ అండ్ అబ్డక్షన్ అండ్ అడక్షన్. ఓకే. సో దీంతో పాటు మనం స్ట్రెచ్చింగ్స్ కూడా చేసుకోవాలి. సో ఎందుకంటే మనకు మెయిన్గా క్యాప్సూల్ టైట్నెస్ అయింది కాబట్టి మనం మెయిన్గా స్ట్రెచింగ్ అనేది చేయాలి. సో నేను 2 స్ట్రెచింగ్స్ చెప్తాను మెయిన్. సో యాంటీరియర్ క్యాప్సులర్ స్ట్రెచ్ అంటాం మనం. సో ఈ పార్ట్ని స్ట్రెచ్ చేద్దాం మనం. సో మనం హ్యాండ్స్ ఇలా 2 hands వెనక్కి పెట్టుకొని సో కంప్లీట్ బాడీ ఇలా ఫ్రంట్ ఇట్లా జస్ట్ ఇట్లా ఎక్స్పాండ్ చేద్దాం. ఎక్స్పాండ్ చేస్తే ఇక్కడ మనకి స్ట్రెచ్ అనేది వస్తుంది అనమాట. సో ఒకవేళ ఇది రాకపోతే ఈ స్ట్రెచ్ అనేది అయితే ఇంకో టైప్ చేసుకుందాం. ఇలా ఇట్లా వాల్కి హ్యాండ్ పెట్టేసుకొని సో కొంచెం హ్యాండ్ అనేది ఇట్లా ట్విస్ట్ చేద్దాం. టర్న్ చేస్తే మనకి ఇక్కడ స్ట్రెచ్ అనేది వస్తుంది అనమాట. సో ఎల్బో ఫోల్డ్ చేస్తే మనకి రాదు స్ట్రెచ్. wrist ఎల్బో అండ్ షోల్డర్ స్ట్రైట్ ఉండాలి. అండ్ మనం కొంచెం టర్న్ చేస్తే ఆర్ ఫ్రంట్కి వెళ్తే ఫ్రంట్కి కానీ టర్న్ చేస్తే కానీ ఇక్కడ మనకి స్ట్రెచ్ అనేది వస్తుంది. సో ఈ స్ట్రెచ్ మనం ఫీల్ అవ్వాలి, లేకపోతే సో మనం స్ట్రెచ్ సరిగ్గా చేయనట్టు. సో ఈ స్ట్రెచ్ మెయింటైన్ చేద్దాం ఒక 20 seconds. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20. సో ఇలా 3 sets చేద్దాం. 20, 20, 20. 20 తర్వాత ఒకసారి రిలాక్స్, మళ్ళీ 20 తర్వాత ఇంకోసారి రిలాక్స్, మళ్ళీ 20. సో ఇది ఒక స్ట్రెచ్. అండ్ ఇంకోటి వచ్చేసి క్రాస్ బాడీ స్ట్రెచ్. సో హ్యాండ్ వచ్చేసి స్ట్రైట్ ఉండాలి, బాడీ స్ట్రైట్, ఎల్బో షోల్డర్ హ్యాండ్ వచ్చేసి క్రాస్ చేసుకొని ఈ ఎల్బోని ప్రెస్ చేయాలి. మనకు ఇక్కడ స్ట్రెచ్చింగ్ వస్తుంది ఈ పార్ట్లో. అండ్ ఇది చేసేటప్పుడు ఏంటంటే షోల్డర్ పైకి వెళ్ళకూడదు, ఇలా పైకి వెళ్ళకూడదు. సో డౌన్ ఉండాలి, స్ట్రైట్ ఉండాలి, ఈ లెవెల్ స్ట్రైట్ ఉండాలి. సో ఇది సో వీ హ్యావ్ టు మెయింటైన్ దిస్, యూ షుడ్ నాట్ డూ దిస్. మెయింటైన్ చేసి 20 హోల్డ్. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15,
16, 17, 18, 19, 20. సో ఇది కూడా 3 సెట్స్ చేయాలన్నమాట. సో కమింగ్ టు ద స్ట్రెంథనింగ్. సో స్ట్రెచింగ్స్ అయిపోయినాయి, ROM యాక్టివిటీస్ అయిపోయినాయి. సో మనం ఈ రెండు వచ్చేసి మొబిలిటీ కోసం చేస్తాం. మొబిలిటీ అంటే మూమెంట్ కోసం. స్టిఫ్నెస్ అయిపోయి ఉంటుంది కదా జాయింట్. సో ఫస్ట్ పెయిన్ తగ్గడానికి మనం ఐస్ ఆర్ హోల్డ్ ప్యాక్ పెట్టుకుంటాము, ఐస్ ఆర్ హాట్ ప్యాక్ పెట్టుకుంటాము. సో మనకు స్టిఫ్నెస్ రెడ్యూస్ అవ్వడానికి మనం మూమెంట్స్ విత్ స్ట్రెచింగ్స్ అనేవి చేసుకుంటాము. సో మనం నెక్స్ట్ స్టెప్ వచ్చేసి స్ట్రెంథనింగ్ చేసుకోవాలి. స్ట్రెంథనింగ్ ప్రోగ్రామ్ వచ్చేసి మనం బ్యాండ్తో చేసుకున్నాము. ఇది ఎలాస్టిక్ బ్యాండ్ అనమాట. దీన్ని థెరాబ్యాండ్ అంటాము. మనకి సర్జికల్స్లో ఎక్కడైనా దొరుకుతుంది. సో మనం ఈ బ్యాండ్తో అన్ని మూమెంట్స్ అనేవి చేసుకుందాము. ఫస్ట్ మనము రొటేషన్స్ చూసుకుందాం. ఇవి అండ్ ఇవి స్ట్రెంథనింగ్ ఎలా చేసుకోవాలో చూద్దాము. సో ఒక ఎండ్ వచ్చేసి దేనికన్నా టై చేద్దాం మనం. సో టై చేసేసుకుని సో ఇంకొక ఎండ్ ఉంటుంది కదా, సో అది మనం హోల్డ్ చేసుకొని ఇలా హోల్డ్ చేసుకొని సో ఇమాజిన్ నౌ ఓకే. సో నా లెఫ్ట్ హ్యాండ్ అఫెక్ట్ అయింది కదా, సో నా లెఫ్ట్ హ్యాండ్కి స్ట్రెంథన్ చేసుకుంటున్నాను నేను. సో ఈ రొటేషన్, ఈ ఎక్స్టర్నల్ ఇంటర్నల్ రొటేషన్కి స్ట్రెంథనింగ్ ఎక్సర్సైజెస్. సో ఈ హ్యాండ్తో మనం టువర్డ్స్ ఇట్ సైడ్ వెళ్దాం. సో 3 స్టెప్స్ తీసుకుందాం. 1, ఈ బ్యాండ్ని మనం పుల్ చేస్తున్నాం అనమాట. సో ఈ మజిల్స్ అన్ని కొంచెం టైట్ అవుతున్నట్టు అనిపిస్తాయి. 2 and 3. 3 స్టెప్స్ తీసుకొని హోల్డ్ ఫర్ 10 seconds. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. అండ్ ఇది చేసేటప్పుడు మళ్ళీ లూజ్ చేసి ఇలా మళ్ళీ చేయడం ఇలా చేయకండి. ఎంత వీలైతే అంతవరకు స్ట్రెచ్ చేయండి, బియాండ్ దట్ చేయొద్దు. ఓకే, రిలాక్స్ అండ్ గో బ్యాక్. 1, 2, 3. ఓకే, సో ఇది చేసేటప్పుడు ప్రాపర్గా స్ట్రెచ్ చేయాలన్నమాట. ఈ ఓవర్గా ఇలా చేయకండి. దీనికి మనం యాక్చువల్లీ ఆల్రెడీ రెసిస్టెన్స్ ఇస్తున్నాం. అండ్ వన్ మోర్ టైమ్ ఐ షో యూ. 1, 2, 3. 3 స్టెప్స్ ఇస్తుంది. రైట్ యాంగిల్స్లోనే మెయింటైన్ చేయండి అండ్ హోల్డ్ ఫర్ 10 seconds. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. మీకు ఇక్కడ తెలుస్తుంది ఇక్కడ మజిల్ హైట్ అయినట్టు. సో అప్పుడు మీరు కరెక్ట్ చేస్తున్నట్టు. ఓకే, అండ్ విల్ గో బ్యాక్. 1, 2 and 3. సో ఇలా 3 times ఇలా సో ఇలా 3 స్టెప్స్ వేస్తూ 10 హోల్డ్ చేసి రిలాక్స్ చేయండి. అలా ఒక 10 times రిపిటేషన్స్ చేయండి, సరిపోతుంది. అండ్ మనం ఈ మూమెంట్ చేద్దాము. ఈ మూమెంట్ చేయాలి అంటే సో నేను ఆపోజిట్ సైడ్ తిరుగుతాను, ఆర్ ఎల్స్ మీరు బ్యాండ్ ఇట్ సైడ్ కట్టేసుకొని పుల్ చేయండి. సో ఎలా వస్తుందంటే లైక్ మై హ్యాండ్ విల్ బి లైక్ దిస్. నా లెఫ్ట్ హ్యాండ్ అఫెక్టెడ్ కాబట్టి సో నేను టువర్డ్స్ ఇట్ సైడ్ పుల్ చేస్తున్నాను. ఇప్పుడు టువర్డ్స్ ఇందాక ఈ మూమెంట్ చేశాను కదా, ఇప్పుడు ఈ మూమెంట్ చేయడానికి నేను ఆపోజిట్ సైడ్ వెళ్ళాను. సో సేమ్ ఇది కూడా అంతే. 3 steps. 1, 2, 3. సో నా హ్యాండ్ రైట్ యాంగిల్లోనే ఉంది. ఓకే, కిందికి వెళ్ళలేదు, పైకి వెళ్ళలేదు అండ్ ఇలా వెళ్ళలేదు. అండ్ ఓవర్గా పుల్ చేయండి. ఓకే, సో మన బాడీతో మనం వచ్చేస్తే సరిపోతుంది. హోల్డ్ ఫర్ 10. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. And go back to the normal position. Relax. And ఇలా 10 times అనేది చేయాలన్నమాట. అండ్ నెక్స్ట్ మూమెంట్స్ వచ్చేసి ఈ మూమెంట్స్ చేసుకున్నాం. ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్. ఇప్పుడు ఈ టూ మూమెంట్స్ చూసినాం కదా. సో ఫ్లెక్షన్ చేసుకోవడానికి, స్ట్రెంథనింగ్ చేసుకోవడానికి మనం ఏం చేస్తామంటే థెరాబ్యాండ్, మనకి ఇంకా వేరే సపోర్ట్ తీసుకోనక్కర్లేదు. సో లెగ్ కింద, కాలు కింద ఇలా వేసేసుకొని థెరాబ్యాండ్. సో మన హ్యాండ్ ఇలా టై చేసేసుకొని సో పుల్ ద బ్యాండ్ టువర్డ్స్ అప్. సో ఇది పైకి చేసి అండ్ డౌన్. వన్ మోర్ టైం. ఇది 10 times చేద్దాం. 1, ఇంకొంచెం టైట్ చేసుకో, బాగా లూజ్ అనిపిస్తే కొంచెం టైట్ చేసుకోండి. 1, 2, 3, 4, 5, 6, 7, 8, 9 and 10.
ఓకే. సో ఈ ఫార్వర్డ్ మూమెంట్ నేను మళ్ళీ చూపిస్తాను ఒకసారి. ఇలా పైకి లేసి కింది. సో ఇది చేసేటప్పుడు కూడా బాడీ స్ట్రైట్ ఉండాలి. ఇలా ఉండి చేతు, ఇలా ఉండి చేతు, స్ట్రైట్ అండ్ అప్ అండ్ డౌన్. ఓకే. సో ఇదే ఎక్స్టెన్షన్ చేద్దాం, అంటే వెనక్కి మూమెంట్ చేద్దాం. సేమ్ ఇంతే పెట్టుకొని లెగ్ ఇలా పెట్టేసుకొని సో బ్యాక్ పుల్ అనమాట. కొంచెం టైట్ చేసుకొని సో బ్యాక్ పుల్. 1 2 బాడీ స్ట్రైట్, 2 3 4 5 6 7 8 9 and 10. Okay, so ఇది 3 sets చేసుకోండి. 10 10 10. Okay, next coming to the abduction and adduction. So same ఇది కూడా సైడ్ పెట్టుకొని పైకి లేపాలి. 1 2 పుల్ చేయాలి బ్యాండ్ అంతే. 3 4 5 6 7 8 9 and 10. ఓకే. అండ్ ఈ పైన మూమెంట్ ఓకే. అండ్ పైన కిందికి పుల్ చేసేది ఏంటంటే మనం ఆపోజిట్ హ్యాండ్ తీసుకున్నాం. 2 హ్యాండ్స్ స్ట్రైట్ చేసి ఇలా పెట్టుకొని సో ఆపోజిట్ హ్యాండ్ ఇది హ్యాండ్ని పుల్ డౌన్ చేద్దాం. 1 అండ్ పైకి, 2 పైకి, 3 అండ్ సడన్గా వదిలేదు, స్లోగా వదిలేయండి. స్లోగా డౌన్ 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 అండ్ పైకి స్లోగా. అండ్ 1 more time డౌన్ అండ్ పైకి. అండ్ 2 3 పైకి. అండ్ 4 పైకి, 5 పైకి, 6 పైకి, 7 5 8 and 9 and 10. ఓకే. సో ఇవి స్ట్రెంథనింగ్ ఎక్సర్సైజ్ అనమాట అన్ని డైరెక్షన్. సో ఇవి ఇలా పుల్ చేసాం, బ్యాక్ పుల్ చేసాము అండ్ సైడ్, అండ్ పైనుంచి పుల్ చేసాము అండ్ సైడ్ పుల్స్ ఇలా చేసాం. సో ఇవి స్ట్రెంథనింగ్స్ అనమాట. అండ్ నేను ఇందాక రేంజ్ ఆఫ్ మూమెంట్స్లో నేను రొటేషన్స్ అనేవి నేను చెప్పలేదు, ఇంటర్నల్ రొటేషన్. సో మామూలు సో అది ఎలా చేసుకోవాలో చెప్తాను. సో హ్యాండ్ వచ్చేసి రైట్ హ్యాండ్ అఫెక్ట్ అయింది, లెఫ్ట్ హ్యాండ్ అఫెక్టెడ్ కదా నాది. సో రైట్ హ్యాండ్ తీసుకొని సో లెఫ్ట్ హ్యాండ్ ఇలా పట్టేసుకొని సో ఈ హ్యాండ్ పైకి పుల్ చేయాలన్నమాట. సో పుల్ చేసి డౌన్ అండ్ పైకి పుల్ చేసి డౌన్. ఈ హ్యాండ్ రైట్ హ్యాండ్తో పైకి పుల్ చేసి మళ్ళీ డౌన్ చేయాలి. సో ఇది ఇంటర్నల్ మూమెంట్ వస్తుంది. ఇందాక నేను చెప్పడం మర్చిపోయాను. సో ఇవి అన్నీ చేసుకుంటూ ఉంటే లైక్ మనకి ఈ మూమెంట్ అనేది ఫ్రీ అవుతుంది. బేసిక్గా మనం మూమెంట్స్ వచ్చేసి 10 10 10 3 సెట్స్ చేసుకోవాలని చెప్పాను కదా. సో స్ట్రెచ్చింగ్స్ కూడా 20 20 24 3 సెట్స్ చేసుకుందాం. అండ్ కమింగ్ టు ద స్ట్రెంథనింగ్స్, సో మనం మూమెంట్స్ చేస్తున్నాం కదా పైకి కిందికి. సో తెరాబ్యాండ్తో పుల్ చేస్తున్నాం కదా, అది కూడా మూమెంటే, 3 సెట్స్ అది కూడా. అండ్ ఇంటర్నల్ రొటేషన్స్ ఎక్సర్సైజ్ ఇట్లా కట్టేసి ఇట్లా మనం పుల్స్ చేసుకున్నాం కదా. సో అది మనం 10 టైమ్స్ చేసుకోవచ్చు, 10 హోల్డ్స్ చేసుకొని. సో ఇవన్నీ స్ట్రెంథనింగ్ ఎక్సర్సైజెస్ అనమాట. బేసిక్గా మనం ఈ మూమెంట్స్ అన్నీ ఎందుకు చేయాలి అంటే లైక్ ఈ మూమెంట్ ఫ్రీ అవ్వడానికి, షోల్డర్ మూమెంట్. అండ్ చెప్పాను కదా నేను డయాబెటీస్ వాళ్ళకి మెయిన్గా ఈ కండిషన్ అనేది వస్తుంది అని చెప్పేసి. సో ఎలా వస్తుంది అంటే లైక్ మనకి గ్లైకోజలైషన్ అనే ఒక మెటబాలిజం చేంజెస్ అనేవి జరుగుతాయి అనమాట. సో అవి జాయింట్లో వెళ్ళి డిపాజిట్ అయ్యి గ్లైకోజన్ అనేది, సో మనం మూమెంట్ చేసేటప్పుడు ఆ క్రిస్టల్ ఫార్మేషన్స్ అయిన తర్వాత అవి రబ్ అవుతాయి అనమాట. సో ఆ రబ్ అవ్వడం వల్ల మనకు పెయిన్ అనేది వస్తుంది అనమాట. సో డయాబెటీస్ వాళ్ళు మామూలుగా జనరల్ ప్రికాషన్స్ ఏవి తీసుకోవాలి అంటే మెయిన్గా పెయిన్ అనేది స్టార్ట్ అయినప్పుడు ఇమ్మీడియట్గా వాళ్ళు మార్నింగ్ కానీ ఈవినింగ్ కానీ ఇమ్మీడియట్గా ఈ మూమెంట్స్ అనేవి నార్మల్ బేసిక్ షోల్డర్ మూమెంట్స్ పైకి ఇలా సైడ్ నుంచి పైకి ఇలా అండ్ ఇలా ఫ్రంట్ నుంచి పైకి డౌన్, సో ఇలా ఈ మూమెంట్స్ పక్కా చేసేసుకోండి. సో యూ కెన్ అవాయిడ్ దిస్ అనమాట.
సో ఇలాంటివన్నీ చేసుకుంటూ ఉంటే లైక్ మీకు కొంచెం పెయిన్ అనిపించినా కూడా సో ఈ ఎక్సర్సైజెస్ అన్నీ చేసుకుంటూ ఉంటే సో ఫ్రోజన్ షోల్డర్ అవ్వకుండా మీరు ప్రివెంట్ చేసుకోవచ్చు. కొంచెం పెయిన్ అనిపించిన హాట్ ప్యాక్ పెట్టేసుకొని వెంటనే చేసుకోండి మార్నింగ్ అండ్ ఈవినింగ్. అండ్ బిఫోర్ గోయింగ్ టు బెడ్ డిన్నర్ అయిన తర్వాత పక్కా వాకింగ్కి వెళ్ళండి. వాకింగ్కి వెళ్తే డైజెషన్ అంతా ప్రాపర్గా ఉంటుంది, ప్రాపర్గా డిస్ప్లేస్ అవుతుంది ఫుడ్ అనేది. సో అప్పుడు వాకింగ్ చేసిన తర్వాత పడుకోండి, అప్పుడు మీరు ఫ్రీగా రిలాక్స్ అవుతారు. అండ్ వన్ మోర్ థింగ్, పొజిషన్స్ అనేవి మెయిన్ ఇంపార్టెంట్ ఫ్రోజన్ షోల్డర్లో. చాలామంది పడుకోవడం ఇలా పడుకుంటారు, లేదంటే హ్యాండ్ ఇలా వెనక్కి పెట్టేసి పడుకుంటారు అండ్ ఇలా పెట్టేసి పడుకుంటారు. సో ఇది అవాయిడ్ చేయండి. ఏంటంటే త్రూ అవుట్ ద నైట్ ఈ మూమెంట్ ఉంటే ఇక్కడ మనకు ప్రెషర్ అనేది కంటిన్యూస్గా పడుతూనే ఉంటుంది అనమాట. సో ఇక్కడ పడుతూనే ఉంటుంది. సో ఇది మనం ఇలా కంటిన్యూస్గా ప్రెషర్ పడుతూ ఉంటే మనకి ఇక్కడ స్టిఫ్నెస్ అనేది వస్తుంది. ఓకే, సో ఇది మెయిన్ కాజ్ వస్తుంది అనమాట. అండ్ ఇమ్మొబిలైజేషన్ స్టేట్లో ఉన్నప్పుడు కూడా మనకి ఇది అనేది వస్తుంది. సో ఎక్కువ మంత్స్ ఇట్లా స్ప్లిన్ చేసుకొని ఉండడం కానివ్వండి. సో మీరు ప్రాపర్గా డాక్టర్ అడ్వైస్ తీసుకొని ఎన్ని డేస్ ఉంచుకోవాలి, ఎన్ని మంత్స్ ఉంచుకోవాలి స్ప్లింట్ అని, దాని వెంటనే డిలే చేయకుండా సో వెంటనే మూమెంట్ అనేది స్టార్ట్ చేసుకోండి. సో దిస్ ఈజ్ ఫర్ టుడేస్ సెషన్. సో ఐ విల్ సీ ద కామెంట్స్. Hello Karthik, hi Gautam. Pallavi, actually I want to explain more in Telugu. Why? Because maximum I'm in Hyderabad, maximum Telugu people are watching me. That's why I'm explaining in Telugu. She's explaining in English and Telugu. Thank you Bharat. So guys, if you have any doubts, please mention me in the comment section. I'll explain you. Anita, so mid shoulder pain, so you have more at time, you are facing mid shoulder pain, accumulates more at times, cannot move comfortably. So Anita, you please give proper rest to that shoulder for few days, applying hot and cold pack. And with this activities what I showed you with the pipe or something like wall support or pulley, so you perform that movement. And whenever you are doing activities, don't do one activity continuously at a time. So if you have more pain, go and consult a physiotherapist. So if you want physiotherapy consultation, I have told you, right? You can call to this 180010345530 online consultation, online video consultation for physiotherapist. Okay, you can contact that number. We love Telugu but can't get. Thank you Deshmukh. Hi everyone. Sridhar, hi. Gautam, good morning. Can you please explain that? So I have already explained what we have to do. Do in the sense like what we have to do means we have to apply hot and cold pack. Initially we have to apply cold pack to reduce to improve the movement. Okay, then when we are performing the movements and all, we have to apply hot pack. And what we should not do means like first thing, posture maintenance and continuously placing hand in one position. Okay, సో మనం మూమెంట్ చేస్తూనే ఉండాలి, మూమెంట్ అనేది అవుతూనే ఉండాలి అనమాట మనకి. సో డోంట్స్ అనేవి, సో పడుకునేటప్పుడు స్లీపింగ్ పోస్చర్స్ అనేది ఇలా. సో అండ్ ఇంకోటి ఏంటంటే లైక్ ఇప్పుడు నా లెఫ్ట్ హ్యాండ్
అఫెక్టెడ్ కాబట్టి నేను లెఫ్ట్ సైడ్ పడుకోకూడదు. సో దాట్ విల్ హర్ట్ మోర్ అనమాట. సో రైట్ సైడ్ రైట్ షోల్డర్ డౌన్ ఉండేలాగా పడుకోండి. సైడ్ లైన్, ఇప్పుడు ఇది నా వాల్ నా బెడ్ అనుకోండి, ఇలా పడుకోండి. అండ్ చెప్పాను కదా లాస్ట్ వీడియో, సర్వైకల్ స్పాండిలైసిస్ లైవ్ సెషన్ తీసుకున్న టైంలో నేను పోస్చర్స్ ఎక్స్ప్లెయిన్ చేశాను. యూ కెన్ గో బ్యాక్ టు దట్ వీడియో వన్స్ అగైన్ అండ్ ప్లీజ్ చెక్ విత్ ద పోస్చర్స్. సో హౌ టు స్లీప్ అనేది. సో ఇక్కడ పిల్లో పెట్టుకోవాలి, హెడ్ స్ట్రైట్ ఉండాలి. సో ఈవెన్ ఈ పిల్లో మెయింటెనెన్స్ చేస్తే మనకి ఈ షోల్డర్ కూడా తగ్గిద్ది. నేను ఐ హ్యావ్ ఎక్స్ప్లెయిన్ అబౌట్ దిస్ ఆల్సో. సో షోల్డర్ ఇట్లా డౌన్ వెళ్ళిపోవడం అలా అవ్వకూడదు. సో స్ట్రైట్ ఉండాలి, ఈ సైడ్ పడుకున్న షోల్డర్ స్ట్రైట్ ఉండాలి, ఇలా వెళ్ళకూడదు. కంటిన్యూస్గా ఇలా కూర్చోవద్దు, ఇట్లా స్ట్రైట్గా కూర్చోవాలి. సో వీ హ్యావ్ టు మెయింటైన్ షోల్డర్ ఇట్లా సైడ్స్కి ఉండాలన్నమాట మనకి షోల్డర్స్. సో పోస్చర్ మెయింటెనెన్స్ మెయిన్ థింగ్ అండి. బాలాజీ హాయ్, చేతన్ హాయ్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ దివ్య. శశాంక్ థ్యాంక్ యూ. So you can ask me few more questions. I'll wait for few minutes. Still more any doubts? So no confusion కదా. సో రేంజ్ ఆఫ్ మూమెంట్స్ వచ్చేసి నేను మళ్ళీ ఒకసారి చెప్తాను. సో విత్ దిస్ స్టిక్ మళ్ళీ ఒకసారి మూమెంట్స్ చెప్తాను మీకు. సో ఫస్ట్ మూమెంట్ ఇనిషియేషన్ చేయడానికి మనం ఈ స్టిక్ హెల్ప్ తీసుకుంటాము. సో ఫ్లెక్షన్ పైకి చేయడానికి, పైకి ఈ హ్యాండ్తో పుష్ చేయాలి, రైట్ హ్యాండ్తో పుష్ చేసి డౌన్, అండ్ వెనక్కి పుష్ చేయడానికి అప్ అండ్ డౌన్, అండ్ సైడ్ పుష్ చేయడానికి సైడ్ నుంచి పుష్ చేస్తూ అప్ అండ్ కిందికి డౌన్, అండ్ రొటేషన్ ఎక్స్టర్నల్ రొటేషన్ అంటే బయటికి రొటేట్ చేయడానికి ఇది, అండ్ పైకి ఈ రొటేషన్ చేయడానికి హ్యాండ్స్ ఇలా పెట్టేసుకొని ఈ హ్యాండ్స్ పట్టుకొని ఇలా పైకి. సో ఇవన్నీ 10 టైమ్స్ చేస్తూ 3 సెట్స్ చేసుకుంటాం. సో దీంతో పాటు స్ట్రెచ్చింగ్స్ అండ్ దీని తర్వాత స్ట్రెంత్ విత్ థెరాబ్యాండ్ చాలా యూస్ఫుల్ అవుతుంది మీకు. సో ఫర్ ఫ్రోజన్ షోల్డర్ అండి ఇవన్నీ. సూరజ్ కుమార్, సో దిస్ ఫ్రోజన్ షోల్డర్ is a condition I have already told you. This is a shoulder stiffness capsule. షోల్డర్లో క్యాప్సూల్ ఉంటుంది బోన్కి అటాచ్ అయ్యి. ఆ క్యాప్సూల్ స్టిఫ్నెస్ అవుతే మనకి ఎలా చేసుకోవాలో. సో ఐఎమ్ ఎక్స్ప్లెయినింగ్ అబౌట్ దిస్. స్టిల్ మోర్ ఎనీ డౌట్స్? Okay, then I'm leaving. Thank you everyone for your support, and please stay tuned to Nightingales homepage. We are coming with a few more topics. If you are keep on following, you may know a few more conditions. Okay, thank you for everyone. Thank you for support. Thank you.